హాయ్ అండి. ఆహ్, మనము ఎక్కిళ్ళ గురించి మాట్లాడుకున్నాం గదా! హికప్స్ అనేవి. సో, మీకు తెలుసా ఒక పర్సన్‌లో ఆగకుండా 68 ఇయర్స్ హికప్స్ వచ్చినియనమాట. అంటే ఎక్కిళ్ళొచ్చినియి. మనకి 1 మినిట్ కాదు గదా! లైక్ బిలో 1 మినిట్ వచ్చినా కానీ మనకది ఇబ్బందిగానే ఉంటుంది కదా! మనం వాటర్ తాగి ఆ హికప్స్‌ని పోయేంత వరకు లైక్ మనం అన్‌ఈజీగా ఫీల్ అవుతాం. కానీ ఈ పర్సన్ అయితే 68 ఇయర్స్ హికప్స్‌తో బాధపడ్డారనమాట. సో, హికప్స్ అనేవి ఈవెన్ చిన్న పిల్లల్లో కూడా మనం చూస్తూ ఉంటాం అనమాట. సో, అలాంటప్పుడు జస్ట్ ఏంటి అంటే వాళ్ళకి ప్రాపర్‌గా వాటర్ ఇచ్చి వాళ్ళని ఒక ప్లేస్‌లో లైక్ నార్మల్‌గా కూర్చోపెడితే సో, ఇట్ విల్ బి లైక్ గాన్ అండ్ దే కెన్ కమ్ బ్యాక్ టు ద నార్మల్ స్టేజ్ అండి. ఓకే అండి. ఇంట్రెస్టింగ్ ఫ్యాక్ట్ కదండీ! ఒక పర్సన్ ఆగకుండా 68 ఇయర్స్ హికప్స్ రావడం అనేది యాహ్! సో, ఇలాంటి ఎన్నో హెల్త్ రిలేటెడ్ ఫ్యాక్ట్స్ మనం మాట్లాడుకుందామండి నెక్స్ట్ వీడియోలో. ఓకే అండి. బాయ్.